দেখছি। তো ওহান খানি আমারতা চেকসিল অনা লাগতো। প্রোডাকশনর দিক ওহান খানি, আমার ওখানি আমারতা পারি চেতনা লাগতো। আরাকউ ইমপ্রুভমেন্টর জায়গা আছে উপেই। উপেই আহিগো গেলে মনে খাবে ওই দিকে জানি। তো আমার প্রোডাকশনর বারা ওহান চিন্তা করিয়া প্রেসগরেও আমি স্বাধীনতাহান দেনা লাগবে যে তা ও স্ট্যান্ডার্ড ও মেইনটেইন করিয়া লেরিক ওহান নিকালতে যতহান তার বাজেট লাগে, ও বাজেট ওহান করতে গিয়া আমি আকসাটে বছর 500হান করে নিকালানি, সাথে যেমন না করি। এতা step by step improvement, এতা অভিজ্ঞতা যে 2 বছরকার যে অভিজ্ঞতা, ওহানাত্ত, অভিজ্ঞতা ওহানাত্ত মাতিয়ার হান যে আকসাটে হাবি লেরিক না নিকালিয়া চুজ করিয়া এমন ভাবে নিকালানি যাতে লেরিক ওহানাত যে বাজেটহান এলট অইতই ওহান সাফিসিয়েন্ট বাজেট আহান অনা, যাতে প্রেসগই তা মোটামুটি স্ট্যান্ডার্ড আগো মে, কারণ তা হাবিয়ানি ISBN, international standard book number থার হানতে, ISBN number ও থার হানতে লেরিক এতা সাহিত্য পরিষদ প্রোডাকশনর যেহান কোয়ালিটি, বাইরের যেহান কোয়ালিটি ওহান স্ট্যান্ডার্ড ওগো, ওগো আমারতা মেইনটেইন করানি মানে আমার নৈতিক দায়িত্বহান, মোরাল রেসপন্সিবিলিটিহান। তো ওহান করতে গিয়া আমারতা যেমন সাফিসিয়েন্ট, লেরিক আহানর এগেইনস্টে সাফিসিয়েন্ট ফান্ড আগো এলট করানি, ওগোতে চিন্তা ভাবনা করানি। দোসরা করতে গিয়া যেমন একসাথে নিয়ম পারা সেশন আহানর ভিতরে নিকালতে গিয়া ও স্ট্যান্ডার্ড ওহানি লো করানি। তো ওগোতে চিন্তা ভাবনা করতে নাই, তো technical point. Technical বিষয়হান লইল, এহানে মোর সাজেশনহানি দুগো পয়েন্ট। আর আরতা তাই আর হ্যাঁ, বাকিতা তাই সমাজে যেতা প্রশ্ন নিকুলেছে, উতার উত্তরহানি। আমি বহেছি তা হাব্বি নিজর পয়সা খরচ করিয়া লেরিক নিকালাছি তা। অতদিন আমার ট্রেডিশনহান যেহান বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যিকে। কর্পাস ফান্ড 2001-এ পানার পিছেদে এ ট্রেন্ড এগো খানি আহান বদলি অইল। তে আমার, সরি, 2021, 2021, হ্যাঁ, কর্পাস ফান্ড পানার পিছেদে আমার এরে যে অংতাহান খানি খানি পরিবর্তন আনা করলো। আমার কার্যকরী সভাপতি খানি পার আগে মাতিয়া গেছে যে অনেক প্রশ্ন আহে, অনেক মানুষ মাতেছি যে হুদ্দা দন্ত্য স, ক্রিয়া বিভক্তি দন্ত্য স ব্যবহার করতে হবে তাহলে লেরিক নিকুলের বুলি। এহান সম্পর্কে ইয়া তাই কর্পাস ফান্ডর অধীনে যেতা লেরিক নিকুলেছে তা আসলে মিশন আহান, যেতা এহানর লগে সংযুক্ত আছে, তানু হারপাছে। আমার সমাজে সংকলন না নিকুলেছে, অন্য সমাজে প্রচুর আছে। কবিতার সংকলন, য়ারির সংকলন, প্রবন্ধর সংকলন, নাটকর সংকলন, শৌর কবিতার সংকলন, এতা কোনোদিন নাছে গিরি গিথানি। আমার পয়লাকার প্রায়োরিটি দিয়া পয়লাকার বছর এহান করেছিলাম যে এতা আগে সংকলন। এবে ব্যক্তি কবিগো বা ব্যক্তি সাহিত্যিকগোর যেন অধিকার আহান আছে, ওহান সেকেন্ডারি থইয়া আমি আস্তা সমাজহানরে রিফ্লেক্ট করার সাথে অ্যান্থোলজি নিকালানির দায়িত্বহান জানাইছিলাম। ওহানাত যেতাই প্রশ্ন করতারা দন্ত্য স লো নিকালাছি বুলিয়া। ওতাই লেরিক ওহান নাও চাছি, কিন্তু সোশ্যাল মিডিয়া নিয়াম করে আমার পরামর্শ দিতারা যে সাদে আহান কর বুলিয়া। তো ও লেরিক উতা কোন শৌর কবিতা, হুরু য়ারির কবিতা, নাটকর ইয়া সংকলন যেতা আছে, অ্যান্থোলজি নিকালাছি তাতে ক্রিয়া বিভক্তি স আলাদা আছে, ক্রিয়া বিভক্তি দন্ত্য স আছে, ওতাও আছে না। হাতে যদি পাঠক আগো ইয়া প্রশ্ন করে রইব, ওইতে ও লেরিক উতা কোনো ঠিক আছে না পারে গো না, কিন্তু দুয়ার না করেছি লেরিক উতা। তে আমি নিরপেক্ষভাবে কাম করিয়া গেছিগা, সাহিত্য পরিষদরে সরকার, আসাম সরকারে যে দায়িত্বহান দিয়া গেছেগা, আমি মনে করি আর স্টেজে হইয়া আমি ও দায়িত্বহান রক্ষা পালন করেছি। কারণ আমার প্রত্যেক স লো লিখেছি, দন্ত্য স লো লিখে হাবি দায়িত্ব ইয়া ওবে হসে। 2 নম্বর, সেনারূপ সিংহ গিরক, সেনারূপ সিংহ গিরক বলতে ছ লো লিখেছে না, না দন্ত্য স লো লিখেছে না, ছ লো লিখেছে। সেনারূপ সিংহর কবিতা সংকলন নিকুলেছে। তো ওহানো তানু হার নাপাছে। ওহানো তানু হার নাপাছে। এসাদে যে প্রশ্ন আহে বা মানে সোশ্যাল মিডিয়াত মাগানা পরামর্শ দ্বারা, তাহলে একটু আমি ঘুরিয়াছি যে সম্ভাব্যতা এইটাই গিরি গিথানি। 2 নম্বর, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার বর্তমান সভাপতি গিরকে আকরুম মাতেছিল, কর্পাস ফান্ড এগোলো উল্টাপাল্টা অইলে কেস করতাই। বর্তমান সভাপতি গিরকে। পিছেদে বারো সোশ্যাল মিডিয়া 2 বছর পিছেদে, এবাকা ইন্টারভিউ বান্নে না অইলে উপে মাতে, এবাকা পিয়াতে তানুর কাম তুমি ঠিক আছে, আদে আমি ওদের না গেছিগা, কেসর উপরে। মাতে, আমি বেশ প্রমাণ পেইলাং, আমি ঠিক ট্র্যাক করে যাই, কারণ ঠিক থাকে। কারণ সাহিত্য সভার বর্তমান সভাপতি, তার বক্তব্য। 2 নম্বর, সাহিত্য সভা, আচ্ছা, সরি, সাহিত্য পরিষদ, নিখিল বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য পরিষদর যেতা লেরিক নিকালতারা ওতা, যেতা জড়িত আছে, তানু হুদ্দা নিজর লেরিক নিকালতারা বুলিয়া সাধু যে মনে ইয়ারি করে বলেছে। তে এপে সাহিত্য পরিষদে দৈনিক যুবসংঘ, নববার্তা, সে যত আমার যে পত্রপত্রিকা আছে, ওতা হাবিরে সচেতন করিয়া, হাবিরাং মাগিয়া, বিষ্ণুপ্রিয়া মণিপুরী যেতা আছি আমার আসামে, কারণ লেরিকর প্রস্তাব জমা দিক বুলিয়া পত্রিকাত বিজ্ঞাপন দেনা আছে, মানে পোস্ট দেনা আছে, সাংবাদিক সম্মেলন করিয়া। তে ওহানর পিছেদে যেতাই প্রশ্ন করতারা, ওতাই কিন্তু প্রস্তাব আকারে তানুর লেরিক জমা নাও দিছি। নাও দিয়া, এসাদে তানু অবান্তর ইয়ারি করে দিতারা যে সাহিত্য পরিষদর যেতা জড়িত আছে মানু তাই তানু নিজর লেরিক নিকালতারা। অথচ সরকারে মানুরাং ভবনের কাহানিত যে শ্রেষ্ঠ মাধ্যম আমার পত্রপত্রিকা, দৈনিক পত্রপত্রিকা, ওর মাধ্যমে সরকারি হাব্বি করেসপন্ডেন্স অইতো, হাব্বি জানানি যেতা ওতা অইতো। ওসাদে সাহিত্য পরিষদ সরকারর অনুসরণ করিয়া, সরকারর এজেন্ট হিসাবে ও পত্রপত্রিকা খালি সাংবাদিক সম্মেলন করে পোস্ট দিতেছে। পোস্ট দেনার পর হাবিরেও প্রস্তাব, লেরিকর প্রস্তাব দেই বুলানির পরও, লেরিকর প্রস্তাব না দিয়া উল্টার সাদে ইয়ারি করে, কিসাদে আহে ওহান, মানে আমার মি চিন্তা করিয়া বা ভাবুরিয়া না পেয়া গিরি থাকে। যে ওসাদে যাতে না, যে পত্রপত্রিকার মাধ্যমে আমার যেহান হাবিয়ে প্রস্তাব দিক বুলিয়া আহে, প্রস্তাব দিক বুলিয়া যেহান পেপারে দেনা অর, ও মতে হাবিয়ে নিজর নিজর লেরিক প্রস্তাব সাহিত্য পরিষদর অফিসে, শিলচর অফিসে জমা দিক, ওতা প্রকাশনা বডি আগো আছে, পাবলিশিং বডি আগো আছে, ওতার মাঝে ওতার পিছে গভর্নিং বডি আগো আছে। তানু সিলেকশন করিয়া যেহান যেহান প্রায়োরিটাইজ দিয়া, প্রায়োরিটি দিয়া, যেহান আগে নিকালানি, ওহান আগে নিকালতাই, বা পিছে নিকালানি, ওহান পিছে নিকালতাই। আচ্ছা, এহানি আর কি আমার যেতা মানুয়ে প্রশ্ন করতারা, ওতার উত্তরহানি। আর লাস্টলি এহান বারো মাতুরি যে কর্পাস পানার পিছে যেতা পয়সা খরচ অছে, লেরিকর মাঝে, এতা একদম মিশন আহান লেরিক থাকে। সাহিত্য পরিষদে তো ব্যাকরণ নিকালানি অইল। সাহিত্য পরিষদে তো পয়লাকার মনোলিঙ্গুয়াল ডিকশনারি আনি বলেছে ওই এখানে, আর নাপাল করে দিয়ে না। এবং ত্রৈভাষিক অভিধান আনা হয়, বিষ্ণুপ্রিয়া মণিপুরী, অসমীয়া, ইংরেজি। এসাদে কি এখানে, মানে, নেভার বিফোর, আগে নাছে কামতা, একদম তা সুচিন্তিত পরিকল্পনালো, তা আগুয়ে নিয়ে আহান দিয়ে দেন। এনাত হাবিয়ে সাহিত্য পরিষদরে বাংলা করি আগুয়ে আহি সাহিত্য পরিষদর মেইথংহান আর বৌমাল করি, যে সাহিত্য পরিষদ 1955 সালে আমার আপাবপাই অতি সচেতন অয়া গেছিগা তাই জানি। আসামে আমার আগে হুদ্দা অসম সাহিত্য সভা বারো বড়ো সাহিত্য সভা আমার আছে। ও সাহিত্য পরিষদ করে আমি আর বউ ইঙালগান করি, এহান আমার উত্তরাধিকার সূত্রে বাসি বিরাজমান। এহানরে ঙাল করি পাল করি, এহান মাতিয়া মোর বক্তব্য আমি পেলে। ধন্যবাদ। ধন্যবাদ, সন্তোষ সিংহ। আমি গিরিগিথানি আসলে একটা তো আমি বললাম, তার তিনটা, প্রায় 2:30টার সময় বললাম, প্রায় 1.5 ঘন্টা লাগলো। ওদের যে আলোচনা করতে করতে এবার আমার তিনটা তো ফেলিসিটেশন প্রোগ্রাম আছে তো, চীনা পরিচয়। আর যেটা সময়টা আমি হাবিও খানি, আমি হাবিও দায়ী, ইয়েতে বুঝলে দায়ী, আমি খানি আর আমরা আচ্ছা, এবারে কাম কাজ এতা করি না, মানে দিল কার্যকরী কমিটির মিটিং আমি সংক্ষিপ্ত করার চেষ্টা করি। যেতা প্রশ্ন আছে, তার সময় সময় উত্তর নাই। লেরিক যেতা লেখলা, কারণ মোর পার্সোনাল কোনো লেরিক আর না। সংকলন আর মোর লেরিক না। এতা হাবি লেখা তার সংকলন করেছে মানু। বলে ওনার বহুত মানু আছে, প্রশ্ন করতে হবে, গিরক শৌকেন্দ্র লেখা কিয়া নেই? এবার কোনো দেওয়া পারবে যে আমি, কারণ যে কোনো আছে, আমি প্রশ্ন ইয়ে করে আসবি, লেখকর ওরে, কিতা, ইয়ে, আমি পেনশন তাহলে করে আর কিতা করবি, গল্প, উপন্যাস, নাটক, এতারে গল্প তার লেখক করে থাকে। বাকি তারা লেখে না, প্রবন্ধ দিয়ে না। তারপর আমি তো প্রবন্ধ লেখে আমি না লিখে না। গেলে আমি তো সংকলন করে দিতাম। তার সাথে অনেক মানে বহুত অপপ্রচার করতে হবে, মোর মনে হয় কাম না, প্রশ্ন নেই। আমি তো সমাজের সমান ডিকশনারি আনা আমার তো বহুদিন আকাঙ্ক্ষা আছে, আমি করলাম। বহুত যেগো ডিকশনারি ব্যবহার করে। এবাকা এই ইংরেজি ডিকশনারি গেলাম, মার্টিন কোথায় কোথায়, এবাকা আমি আমার তাহলে না। কারণ প্রুফ চালা এত ডিফিকাল্ট কাম না। ও কাম আর আমি জড়িত, আমি 24 আওয়ার্স কাম করছি। মোর লাইফর টাইম জড়িত। 24 আওয়ার্স জড়িত। কোনো এক মাত্র আমি আগে তোরা বোরিং হলে সবসময় ফোন করে। ধরো, এসাদে করে আমি যে চেষ্টা করি আমার ভাষা এস্টাবলিশ হোক, শৌখিন আমি সাহিত্যিক হয়ে না, বাস। শৌখিন হয়ে তো মোর তো লেখা কথা, উপন্যাস কথা অনেক জায়গায় আমি হয়ে থাকি। অ্যাক্টিভলি আমি লাগি যা ভাষা এস্টাবলিশ করার। তাই শিবেন্দ্র সিংহ আগে তার গাড়ি করে নোয়ারিয়া, তার জানি তার কত ধরনের তার বোঝে যে বুঝাওয়া, তা করলে কি হবে? মি আগে মাতো, অন্য মিটিং মাতো ছিল। যেতা করতাম তাই হ্যাপি থাকা। আমার সাহিত্য পরিষদে এবাকা মহাসভা ঠেকি না। কারণ এরা রূপা পয়সা আছে যে 3 কোটি টাকা, কর্পাস ফান্ডে 12 লক্ষ, 22 লক্ষ টাকা গেল, 27 লক্ষ টাকা গেল, এটা হিসাব ইন্টারভিউ আনি, লেডিস গেল, এটা কথা প্রত্যেক কাম। কারণ আমার মানুষ যেমন স্বভাব মতো আমি আর বসি, সমালোচনা নাম করতে পারে, কিন্তু প্র্যাকটিক্যালি পাঁচগুলো করে খুব কম আছে। ব্যতিক্রম আছে, আমার মধুরা আছে, আমার যোগেন্দ্র আছে, সাথে মানুষ ব্যতিক্রম আছে, নেই জানা। কিন্তু অধিকাংশ মানে সমালোচনা নাম করতে পারে। আচ্ছা, আমি এই কথা না বলিয়া, আমি যে যেহেতু সমাজের দায়িত্ব নিয়েছি, আছে, মালকা আমলে কিরাদার হয়ে দায়িত্ব, না আমার আমি কিরাদার হয়ে দায়িত্ব। এ কর্ম সম্পূর্ণ না সবে, আমি তো সমাজের মধ্যে থাকা। কারণ নিয়ে বেশি কথা আমার মনে হচ্ছে কি, এরা আমার সন্তোষ গিরকে মাতলো, লেখক আর যে লেখা আন্দোলন করবে। ও গিরকর দায়িত্ব আন করতে, তা পুরা প্রুফ জানার দায়িত্ব আন গিরকর আন। নাইলে আমার মানুষ মাগে না, আমি গেল কোনো পয়সা না আসছে আমার, এরে সুন্দর সিংহ, তা কত পরিশ্রম, আজকে তার প্রুফ চেয়ে তার না হচ্ছে, কিন্তু আমি পয়সা আনলাম না, যে তার মানে সমালোচনা করতে গেলে না আসছে। পয়সা দিয়ে করতে গেলে আর পয়সা না মিললে তুমি সমালোচনা করবো, মিনাম দিতে। কিন্তু মানুষ সমালোচনা না হলে পয়সা আনতে। ওহান বছর লেখক, বিভিন্ন লেখক আমার মনে হয়, কিন্তু এবছর আমি আগে তো ঠিক করতে নাই, কোন লেখক করে প্রতিষ্ঠা নাই, কোন সম্পাদনা করলে ওরা আগে তো বাগাই না, যাতে বিষয়টা ভালো কোনো লেখা না, মানে গন্ডগোল না হয়। 2 নম্বর, আর এরে আমি জানি করলাম, স্ট্যান্ডার্ড লেরিকর, স্ট্যান্ডার্ড বুক, লেরিকর স্ট্যান্ডার্ড তার কোনো পেজেস নাম্বার হলো না। The West land কাব্যগ্রন্থ মানে হাবি শুনেছে। নোবেল পুরস্কার পাচ্ছে। ওনার পৃষ্ঠা মাত্র 3244 পৃষ্ঠায়। ও লেখক ও লেখা তুই হুকাঙ্গুলিয়া। তার সম্পাদক যে সম্পাদনা যে করেছিল, ও কিরকম মাত্রায়, এটার যে নোট, কারণ তাদের উপনিষদ তো নোটে কোটেশন আনছে, বিভিন্ন জায়গায় তো রেফারেন্স আনছে। ওটার নোটটা দিয়ে, ওটার নোটটাই মেইনলি লেখা তো আছে। ইয়া 92 পৃষ্ঠার লেখা আছে। তার পৃষ্ঠার লেখা কোয়ালিটি না, স্ট্যান্ডার্ড না। এবং ইন্ডিয়ান ইয়ের মাঝে স্ট্যান্ডার্ড মাঝে সাধারণত তার 60 টু 60 পেজ, 65 পেজ এহান স্ট্যান্ডার্ড মানে দরকার সাধারণ। কিন্তু লেরিক আহানর স্ট্যান্ডার্ড হয় না, কোয়ালিটি হয় না, তার চিন্তাধারার উৎকর্ষতা, তার প্রকাশভঙ্গির উৎকর্ষতার মধ্যে মানে স্ট্যান্ডার্ড। কারণ আমি বারে বারে মাতিয়ার 120, 130 পৃষ্ঠালো লেখা স্ট্যান্ডার্ড না হয়। তার কোয়ালিটি না, তার লেখা, তার মননশীলতা, তার ইয়েটা। আছে ভালো, মহাকর বিতর্ক, আমার প্রশ্ন নেই। কারণ আমি যে কোনো লেখক যদি কাম মানতে, যদি তুমি স্ট্যান্ডার্ড হোক, আমি সব জানি না। বারো, গেলা বছর যারা 2 বছরে আছে, আসলে লেখা না পিনা না, যেহানি পাসি যে উহানি আমি প্রায় প্রকাশ করি। এবাকা উসাদে লেখাও এবাকা আমার জমা নেই অসে, বারো আজিও আরো স্কোপ আছে। আমি এরে 11 তারিখে বৈঠক আমার governing body meeting আর তার আগে যদি কোনো আঞ্চলিক কমিটি, কোনো লেখকও যদি আমারে দেনা মনে আমার ত্বরা করে আমার 2 দিন 3 দিনর ভিতরে দিবা, নাইলে দিতে হবে, কারণ আগামী নেক্সট ইয়ার হবে তা আমার ফাইন্যান্সিয়াল বাজেট আইতে মানে আমি দরকার নাই, ওয়ান করলে আমি না। কারণ নাইলে আমার ওই অতিরিক্ত জ্ঞান প্রেশার গেল, তো প্রেশার আনতে একসাথে, কারণ 2 বছর ওটা আমি একসাথে পেলাম না। কামও আর কোথাও পেলাম না, তো আগস্ট, সেপ্টেম্বরে পরে পেলাম। পেলাম না, 4-5 মাস, 5 মাসের ভিতরে তা বিকাল বহুত মুশকিল হয়ে গেল। অথচ বহুত লেখকে আমি সাথে সময় মতো ইয়ে না করতাম, কোঅপারেট না করতাম আমাদের। আছে, এটাই আমার দুঃখ আছে, আগামী বছর, মোর বছরে আমি যাতে তুহান লাখ, যে কোনো লেখক দিলেও আমি সম্পূর্ণ কোঅপারেট করে দিই। আমি তো তার আমার পয়সা তো আমার নিজের পকেট করতাম। আমি আপিলটা করছি। এরা মাতিয়া আমি, কয়দিনের ভিতরে নাম দাও? হ্যাঁ? আর কয়দিনের ভিতরে নাম দাও? লেখক পাওয়া যায়। হ্যাঁ, 2-3 দিনের ভিতরে যদি কোনো লেখা দেয় তা। কিন্তু আমি ইন্ডিভিজুয়াল লেখা তো, আমি সংকলন তো আনবো নি আর। কারণ আমার তাই আপিল লেখা বলো না। না, মি মোর গবেষণা যা করেছি, পিএইচডি থিসিস আন, কত সোশ্যাল ডকুমেন্ট বলে দিলাম। হ্যাঁ। মি অনুবাদ সাহিত্য আমলরে মি ব্যক্তিগত করেছি আর কি। তোমার প্রায় 300 পেজর বই, হ্যাঁ? পুরা সোশ্যাল হিস্ট্রি আর কি। মানে, ওহান মি মনে হয় তাই। আচ্ছা, লেখা দিলে, তোমার হ্যাঁ, হ্যাঁ। অনুবাদ সাহিত্য, মোর পিএইচডি ওই ছাপাসু নাই। যে বাংলা, বাঙালি বা আমার আমি পাস করলাম। আমি প্রায় পৌঁছাও, উত্তর দেবি আগে আমি চেয়ে দেবো নাই। প্রতিনিধি উচাও নাই। নয় মোটামুটি মোরতা প্রায় ওহান তো আমি মানে অ্যাপ্লাই হান করে দিতে পারি। হ্যাঁ, না, লেখান দিলে, মানে, লেরিক দিলে আমি এখন ইয়ে করতাম না। মানে, এমনি না, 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 লেখান পুরা করাই না, কোন বিন পেয়ার বিষয়তে জ্ঞান পেয়ার। না, না, লেখান বলতে হ্যাঁ, লেরিক জানো আছে না, কম্পাইল হয়ে আছে, হ্যাঁ, হ্যাঁ। ওয়ান দি। অনুবাদ আছে, হ্যাঁ। কম্পাইল আছে। আর অনুবাদ সমাজ বিষয় দিত না, এবার তো আগে অ্যাপ্লিকেশন দিত না মিতে। না, না, ওহান দিয়া। না, না, লেখা লইলে, লেখা লইয়া ও দিলে অ্যাপ্লিকেশন। ইয়ার নাঙের মতো। না, না, দাদা, এবার অনুবাদ সাহিত্য আনতে গ্রান্ট না পড়ে কামান করতে হইব না। তি, ওহান না, ইয়া, না, না, মি ইয়া না পয়সা। মি লেরিকহান এহান, মি ছাপানি মনারি। না, না, হ্যাঁ, লেরিকহান দেখ, হ্যাঁ, ইয়া, ইয়া, ওহান না, মেইন বই ছাপিয়া। না, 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 ম্যানুস্ক্রিপ্টহান। না, না, মেইন বই ছাপিয়া লই আছে, না, বিশে ছাপাসু বলে 300 আন কপি। বাংলালো। না, ইংলিশ করো, মোর পিএইচডি করো। হ্যাঁ, মি বাংলালো করো, এবার প্রেস, মি কাম করো, প্রেস করো। মি অনুরোধ আন। হ্যাঁ। ওহান যদি অনুবাদ করে না বলে দে। হ্যাঁ। যেভাবে লই দিবি আমার দিলে, হয়তো এবছর না নেক্সট ইয়ার আমি। না, না, ওই আছে আমি প্রুফ চাবি না, তো, হাবিতা মোরা না, লমই দিলে, লমই দিলে, কোনো দিন দিতে। হ্যাঁ, লই যা, 3 দিনের ভিতরে লই করে পাঠালে দিলে তো লই। না, মি অনুবাদ থাকলে দিত, প্রুফ তো চাউনি নাই। মোর অনুবাদ ভালো, তারা সাবমিট করতো নাই তোমার, হ্যাঁ? হায়, হায়। মোর অনুবাদ, মি প্রুফ চাউনি মোর ভিতরে কাম মানে, আর ফিনিশ দিত নাই, হ্যাঁ? এবাকা মি মোর বই ওহান অনুবাদ যে আমি বই ওহান সাবমিট করতো, ওহান। আরে, ওয়ালো সাবমিট করতো। লেরিকহান দিলে, হায়। লেরিকহান দিলে। ওয়ালো আমি লেখক করা না। হায়। হায়, ও মাত্র না, পরিষ্কার। লেরিকহান, লেখকর চয়েস মতো প্রেসিডেন্ট না দিলা। ওয়ালো বাক্কা, ওয়ালো বাক্কা প্রশ্ন উঠে না। হায়। বিমা দি আর কা। এবছর মোরা আগে দাবি করলাম, ডক্টর প্রভাত সিংহ গিরে করে তার প্রেস তাই করেছে। মিয়া তো না, এত স্পেশাল কনসিডার আমি করেছিলাম। ওটা আমার কাছে না, এই প্রশ্ন না। কোনটো? এরা, হ্যাঁ। পরিষ্কার হয়ে গেল। কি এরা মাতে, কি মাতে তা? প্রেস করতে মিতে। প্রেস করতে মিতে জয়নাথ দাসে করলেন না কি রোগে? হ্যাঁ, মিতে আর কাও মোর সুবিধা মতো করলো নাই। দাদা, হ্যাঁ। দাদা, এটা মোর পয়সা দিয়ে দেন এর। হ্যাঁ, হ্যাঁ, হ্যাঁ। 25,000 ফান্ড, বহুত ইন্ডিয়া করলো, মানে কত বুদ্ধি করলো। আচ্ছা, তো ওহান, হ্যাঁ, আমি ওহান জানা 150 পেজর বই, হ্যাঁ। 200 কপি, 300 কপি। এহান অন্য সময় তোমার, হ্যাঁ, এহান অন্য সময় তোমার আলোচনা করো। হ্যাঁ, হ্যাঁ, হ্যাঁ। এহান তাই আমার দিলে, লেখা অলরেডি কোন দিলে লইবে। হ্যাঁ, হ্যাঁ। আমি আর প্রেস আমি ঠিক করে তাই, আয় উপরে গিয়া, লেখক হয়ে গিয়া তার, প্রেস তুমি ঠিক করে দিলে। আমি ঠিক করে। ও, আর হবা নাই। ও, না। হ্যাঁ। নাইলে অসুবিধা আছে। হ্যাঁ। না, না, এবার মিয়া দে, এহান গিরকে খারাপ তা না হইবে। কারণ গিরকের তো সব মিয়া আর বাস, কিন্তু আর একটা আছে না। যেটাই হয়তো অন্য ধরনের দুই নম্বরে করতে পারে না। আমি কামান আকৃত না। হ্যাঁ, আকৃত না। প্রেস আকৃত না। হ্যাঁ। আকৃত না, আমি কত প্রেস ঠিক করছি। হ্যাঁ। এপিও আছে, গুয়াহাটিতেও আছে, এটা ঠিক করছি, উতার মাঝে। হ্যাঁ, হ্যাঁ। ওখানে। হ্যাঁ। বারো, আরাকউ যদি বারো আহ্বান করুতাই, আমি 12 তারিখে বইতাম, 11 তারিখে বইতাম নাই, উতার আগে যদি কোনো প্রপোজাল থাকে, তাহলে আমার লেরিকও আনি আমরা সাবমিট করিলে, ম্যানুস্ক্রিপ্টও আনি, আমিও আনি হয়তো আমার যদি গভর্নিং বডি যদি ইয়েস বললে আমি ইনক্লুড করতাম। বারো এবছর না ছাপেলে কোনো খারাপ না পেবে, মনে আমি ইচ্ছা করি। কারণ এবারও তো কাম চাপ উঠতে না লাগতো না, কতিহান লেরিক আমারতা আছে, কতিহান আমি সামালা পারতাম এখানে। আমার ওয়ার্কার একদম কম আছে না। মানুষ তো মাতুয়া না, আমার সুধন্য গিরকে এতে বা কনস্ট্যান্ট ভাবিয়া গেল, তো লেরিক ভাবিয়া তো। দাদা, মি দুহান করেছু, আর পাঁচহান না, প্রুফ নিজে না, নিজে না, নিজে পয়লা দিলি। আচ্ছা, হ্যাঁ, লই, আশা করি যে পয়েন্টর কথা আমার তো আরো আলোচনা করেন, আর তো স্কোপ নেই, না কিতা? আর তো হ্যাঁ। সংকলন। হ্যাঁ। আছে, ভিতর, আছে, আছে। ওটা তো আছে না, তার এটা